కొత్తది చూడండి లోపల దాటి మొన్న మా వైఫ్కి ఏళ్ళు కోసేసింది మొత్తం. గ్లాస్ ఐటమ్స్ ఉన్నాయా? ఏం లేవు. షాక్ కొడుతుందా? గ్యాస్ ఉంటుంది కదా. సైడ్ నుంచి పడేసిలా ఏమి బ్యాక్ బయటకి ఇప్పండి. బయటకి ఇప్పేసి వచ్చిందా? వెళ్తుంది. రావట్లేదేంటి? ఇదా అది మాత్రం ఓకే. డ్యామేజ్ అయింది. ఇద్దరములకి అట్లా అయితే కానీ ఇద్దరములకి అట్లా అంటే అంటున్నా. ముట్టుకోవచ్చు కదా ఇప్పుడు, ఏం కాదు. ఇక్కడ రేక్ కొంచెం స్పేస్ ఉందని. ఓకే ఓకే. కూల్ స్టోరేజ్ అట్లా ఐస్ బాక్స్ ఏం లేదు. రాదా? షూరా? ఐస్ బాక్స్ వాసన వాసన పెడతారా? స్పూన్ పానలు